জালি ধরে ফালাই দিছি জায়গা। শ্রীলঙ্কার ইটা একটাও ভালা না। মায়া বা হল কি করুন। পাকিস্তানে ছিল টিম নিয়ে বেটা, তুই তার দেশে তুই দাও না। পাকিস্তান বর্তমান টিম হইলো বিশ্ব ম্যাচে না। ওয়ানডে ইংল্যান্ড মনে হয়। দেখুন, ওয়ানডে বাংলাদেশের মালিক বাংলাদেশ। 2-3 মাস আগে ব্যাকডেটে দিয়ে দিন, সমস্যা নেই। আমি আইছি, অনো কিন্তু এ ভাইর গেছে জানতাম না, আপনি একটু কিতা করছইন লাইনটা? আমি গ্রাহকের বিদ্যুৎ ছিল না আর কি, বিদ্যুৎ দিলাম আর কি গ্রাহক। বিদ্যুৎ কানেকশন দিছইন? জি। লাইন থাকা সত্ত্বে দিছইন? জি, লাইন থাকা অবস্থায় দিছি। তে এতে আপনার ভয় হইছে না? ভয় তাহলে গ্রাহকের সেবার কারণে একটু রিস্ক নেওয়া লাগে আর কি। রিস্ক নেওয়া লাগে। এখন যদি মনে হয় না আপনার কোনো কারণে শর্ট করতো বা ধরি লইতো, তে আপনার জীবনের একটা ঝুঁকি আছিল না নি? চাকরি করতে হইলে তো কিছু রিস্ক নেওয়া করা লাগে আর কি। এটা তো আপনি মৌলভীবাজার ওয়াপদার? জি। আচ্ছা, আপনার নামটা? মোহাম্মদ ফজর আলী। বাড়ি কোন জায়গাত আপনার? বাড়ি পড়ছে সোনাপুর। সোনাপুর। ভাইর লাগি আপনারা দোয়া করবা। দেখইন কত ধরনের রিস্ক লইয়া কাজ করইন, ঠিক আছে? আমরা একজন সাধারণ মানুষ হিসাবে মনে করি যে এই ধরনের বিদ্যুৎ বিভাগে যারা চাকরি করইন, হয়তো সামান্য সময়ও, যে কোনো সময় যদি এই কানেকশনটা দেওয়া হয়, তাইলে কিছু সময় লাগি হয়তো বন্ধ করিয়া কানেকশনটা দেওয়াটা আসলে উচিত, কিন্তু এভাবে লাইন থাকা সত্ত্বে দেওয়াটা এটা ঝুঁকির থাকে। যাই হোক দর্শক, বিদায় নিলাম। ভিডিওটা ভালা লাগিয়া থাকলে অবশ্যই আপনারা শেয়ার দিবা। আসসালামু আলাইকুম।